สวัสดีค่ะ มื้อนี้เอิญพามาหาหน่อไม้บ่ไกลหมู่บ้านเด้อจ้ะ เพราะว่าเป็นวันพระเนาะ เอิญก็บ่กล้าไปไกลแม่จ้ะ นี่อาจจะป่าเนาะจ้ะเนาะ ไปเบิ่งกันเลยเนาะจ้ะเนาะ ป่านี่เพิ่นสิร่มรื่นจังซี่ล่ะจ้ะ ต้นไผ่หลายป่านี่จ้ะ งามงามแม่จ้ะ ขาวๆ เนาะจ้ะ อ่อนๆ แม่จ้ะ ใหญ่นำ พาพี่น้องมาหาขุดหน่อไม้นางดินเด้อจ้ะ นี่จ้ะ โอ้ งามหลาย ใหญ่คัก เอิญสับจนเบิดแล้ว โอ้ เพิ่นอยู่ในนำนะจ้ะ นี่จ้ะ น่ะ มีแต่หน่อใหญ่ๆ งามๆ เนาะจ้ะ มื้อนี้ งามหลายเอิ้นว่า แต่ว่าสูงแล้วล่ะ หน่อใหญ่เด้อจ้ะ อึ๊บ โห ดังคุวันหนึ่งจ้ะ ปาด งามงามไหมจ้ะ นะ งามหลาย เพิ่นอ่อนๆ หนึ่งเด้อจ้ะ แต่ว่าเพิ่นสับยากเนาะ เสียม โอ้ย ติดไหมจ้ะ หน่อนางดินไหม เพิ่นขาวๆ งามๆ เด้ ใส่มีดเอาเนาะจ้ะ เอานะ บ่แก่เด้จ้ะ อ่อนๆ แม่นต่อเต่ากะ โอ้ อ้วนเด้ ต่อเต่าอยู่นี่เนาะจ้ะ ตุมุ ตาเต่าจ้ะ ถ้าบ่เอาเพิ่นก็เป็นตายพายเนาะจ้ะ เสียดายเนาะ อึ๊บ โอ้ อ่อนเด้จ้ะ อึ๊บ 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 โอ้ ใหญ่คัก เพิ่นหน่อใหญ่เด้อจ้ะ อวบๆ ใหญ่ๆ เพิ่นน่ะ งาม ขาวขาว งามงามแม่จ้ะ แม่จ้ะ โอ้ เนาะ งามหลาย งามดีเอิ้นว่า นี่จ้ะ เพิ่นอ้วนไหมจ้ะ อยู่หน่อไม้อยู่นี่เนาะจ้ะ ตุมุอยู่ นี่จ้ะ งามดีเอิ้นว่า สวยอ้วน เห็นไหมจ้ะ มีแต่หน่อใหญ่ๆ สิเต็มถังแล้วจ้ะ นี่ ใกล้แล้ว โอ๊ย นี่จ้ะ โอ้ย เห็นบ่เนาะ เดี๋ยวก่อน มือเอิ้นไปไสล่ะ มืดแดดเด้อจ้ะ เอาง่ายนะจ้ะ หน่อนี่ ออกอยู่สูงเนาะ อยู่ในหลาย มดก็หลายเด้อจ้ะ ทางใน แต่ว่าเพิ่นใหญ่ดี เอิ้นว่า ใหญ่งามดี สีชมพูเลย คิดว่าสิเอาง่ายบ่ง่ายตัวนี่ นี่จ้ะ อวบอวบตุมุอยู่ อู้ หน่อบักใหญ่เลยจ้ะ สับพอสิแล้วแล้ว แต่ละหน่อมีแต่หน่องามๆ ไหมจ้ะ ใหญ่ดีเอิ้นว่า หน่อไม้ในฮู ใหญ่ดีเอิ้นว่า เฮ็ดหน่อไม้ส้มนี่ โอ้ย กินแซ่บเด้อจ้ะ หน่อไม้อันนี้ เพิ่นบ่ถึงกับงามดอกจ้ะ แต่ว่าเอิ้นสิเอาไปเฮ็ดหน่อไม้ส้มเนาะจ้ะ นี่จ้ะ บ่งามดอก ยาวแหละแม่จ้ะ อันนี้ แต่ก็เอาอยู่ ยาวเลยแม่จ้ะ เอาไปเฮ็ดหน่อไม้ส้มเนาะจ้ะ ยาวค่ะ ว่าสิพาพี่น้องกลับบ้านแล้วเด้อจ้ะ ได้หลายแม่จ้ะ หน่อไม้มื้อนี้ พุ้นน่ะ นี่ถ้าหน่ออวบๆ เนาะ คักเลยบัดนี้ ใหญ่ดี อัน หน่อไม้กะ อุ้ย เนาะ หนักแม่จ้ะ นี่จ้ะ ได้หลาย เพิ่นก็ให้เบิ่งบ่คักเนาะ เพิ่นก็อยากให้พี่น้องได้เบิ่งใกล้ๆ เนาะจ้ะ ถ้าจั่งใดคลิปนี้เอิ้นก็สิเอาไว้ส่ำนี้ก่อนเนาะจ้ะเนาะ เอิ้นฝากกดไลค์ กดแชร์ กดติดตามให้เอิ้นนำแหน่เด้อจ้ะ ขอบพระคุณหลายๆ เด้อจ้า ที่เมตตาเอิ้นมาตลอดเนาะจ้า ขอให้พ่อแม่พี่น้องสุขภาพร่างกายแข็งแรง มีเงินมีทองหลายๆ เด้อจ้า ที่เมตตาเอิ้นมาตลอดเนาะจ้า สวัสดีค่ะ